그랜저 HG 3.0 LPG 범퍼 보수 도장을 위해서 범퍼를 탈거했습니다. 이제 도장까지 깨끗하게 완료가 되었습니다. 자, 탈거를 하고 도장을 하는 것과 안 하고 하는 건 차이가 엄연히 있습니다. 자, 이런 식으로 저희는 제가 탄다는 마음으로 탈거까지 해서 도장을 진행을 하고 있습니다. 자, 가까이서 한번 살펴볼게요. 새거 됐습니다. 새거. 자, 범퍼를 전체적으로 다 그냥 통째로 탈거해서 도장을 다 완료했습니다. 자, 깔끔하죠? 자, 이 구멍 나 있는 부분이 이제 전방 센서 꼽히는 부분입니다. 이 부분은 안개등이 당연히 이제 들어가겠죠? 요 윗부분은 그릴이 이제 장착이 되는 부분이고요. 도장 마쳤으니까 이제 조립하고요. 다음 공정으로 상품이 생각보다 빨리 나올 것 같습니다.